ในของพุทธังบาท เจ้าเป็นผู้ฉลาดอยู่ เรื่องใดดอกไม้ได้ พระอินทร์พูนแท่นรอ แท่นรอ แท่นรอปั้นมาพร้อมพำเย็น อินทร์จึงยินดีด้วย โมทนานำสวย ตั้งแต่กี้เจ้าเป็นเด็กหนุ่มน้อย เจ้าได้บวชเป็นเณร ถือศีล 10 ตั้งแต่เยาว์ยังน้อย บัดนี้พ่อแม่เจ้าหักสร้างบ้านหลังซ้อนเสีย บวชให้สีแจ่มเจ้า ผู้เพียรเลี้ยงใหญ่มา กับเถิงอุปัชฌาย์พร้อมกรรมจาผู้นักตรวจ บวชนี้บ่แม่นบวชเป็นเรียนได้จังค่อยดี คันจะมีศีลแล้ว เพียรเอามันจังแม่น อย่าให้ศีลด่างพร้อย เขาสิเอิ้นว่าควายโนน ตื่นสวยลืมของปา ปาจิตติอันโตใหญ่ ให้เจ้าจำจื่อไว้ อย่าได้ถิ่มดอกปล่อยเสีย องค์คำเจ้าให้เจ้าคอยปฏิบัติ จังบ่ผิดประเพณี เหตุของน้องของเจ้า เจ้าอย่าเดินไปไปนำสาวมันบ่แม่น คันที่หญิงผู้บ่ฮู้สิเพมานศาสนา มันสิลงไปใหม่ อาเวจีน้อยทวนสี่ พอบอกแล้ว โอ้ยหลานแก้ว ให้เจ้า สาธุ ขอความสุขสวัสดีเด้อ อาจารย์บ่เทศน์หูเทศน์ใจผู้ฟังผู้ชม งวดหน้ายังมีอีกเด้อ มื้ออื่นสู่ขวัญอยู่วัดให้สามรูปสามโค้งสามองค์เด้อ อยู่วัดไปเฮาบาทซอยกัน กะสิเอาเก่านี่ล่ะ กะสิละวัดไปลำใสเป็นเก่าก่อน